ជម្រាបសួរបងប្អូនទាំងអស់គ្នាសូមស្វាគមន៍ចូលមកក្នុង channel របស់នាងខ្ញុំនាងខ្ញុំសូមនិយាយអំពីការវិនិយោគនៅក្នុងករណីចូលនិវត្តន៍ដែលមានឈ្មោះថា Roth IRA Roth IRA គឺជាករណីចូលនិវត្តន៍របស់អ្នកដែលត្រៀមខ្លួននឹងចូលនិវត្តន៍ឬក៏អ្នកមិនទាន់ត្រៀមខ្លួនចូលនិវត្តន៍ប៉ុន្តែឲ្យតែយើងអាចរកប្រាក់ចំណូលបានយើងអាចបង្កើតជាករណីនេះបានហើយដាក់លុយដែលយើងបង់ពន្ធរួចហើយចូលទៅក្នុងករណីនេះដល់ពេលយើងដកចេញយើងមិនត្រូវបង់ពន្ធបន្តទៀតទេយើងអត់បង់ពន្ធហ្មងពេលយើងចូលនិវត្តន៍យើងអាចយកលុយចេញបានដោយមិនត្រូវបង់ពន្ធហើយលុយដែលយើងចំណេញនៅក្នុងករណីហ្នឹងយើងអត់មានបង់ពន្ធទេឧទាហរណ៍យើងដាក់10,000 ដុល្លារនៅក្នុងករណីហ្នឹងអញ្ចឹង10,000ដុល្លារហ្នឹងវាកើនរហូតទៅដល់20,000 ដុល្លារអញ្ចឹងយើងដកចេញដកលុយចេញ20,000ដុល្លារហ្នឹងមកយើងអត់មានត្រូវបង់ពន្ធទៀតទេព្រោះយើងបង់ពន្ធរួចហើយជាដំបូងនាងខ្ញុំសូមសូមអធិប្បាយសង្ខេបអំពីតើករណីចូលនិវត្តន៍ឈ្មោះរដ្ឋហ្នឹងបង្កើតឡើងនៅឆ្នាំណាដោយអ្នកណាហើយដើម្បីអ្វីករណីចូលនិវត្តន៍ឈ្មោះរដ្ឋ IRA ហ្នឹងគឺបង្កើតឡើងដោយគណិតផ្ដួចផ្ដើមពីអតីតរដ្ឋសភាព្រឹទ្ធសភារបស់រដ្ឋ Delaware ឈ្មោះលោក William Roth ឈ្មោះតកូលគាត់គឺហ្នឹងគឺប្រកបអក្សរជាភាសាអង់គ្លេស ROTH ហើយលោក William Roth ហ្នឹងគាត់បានគួចផ្ដួចផ្ដើមគណិតហ្នឹងឡើងនៅឆ្នាំ1997ដើម្បីឲ្យអ្នកដែលត្រៀមខ្លួនចូលនិវត្តន៍ហ្នឹងបានទទួលប្រាក់ចំណូលដោយមិនបាច់ចាំគិតខ្វល់ខ្វាយពីរឿងថាត្រូវបង់ពន្ធនៅពេលដែលចូលនិវត្តន៍នៅលើតែប្រាក់ចំណូលដែលគេបានវិនិយោគនៅក្នុងករណីចូលនិវត្តន៍នោះហើយដូចបងប្អូនបានឃើញហើយនាងខ្ញុំបានបង្កើតប្រាក់ចំណូល2account របស់នាងខ្ញុំគឺ Roth IRA ហ្នឹងដែលនាងខ្ញុំបានវិនិយោគនៅឆ្នាំ5ឆ្នាំមុនគឺខែឧសភាថ្ងៃទី22 2015ហើយនាងខ្ញុំបានវិនិយោគទៅលើ Vanguard Target Retirement Fund 2045 symbol របស់វាគឺ VTIVX ហើយបានទទួលប្រាក់កម្រៃ4000ដុល្លារចំនួនទឹកប្រាក់ដែលនាងខ្ញុំដាក់ចូលនោះគឺ25,000ដុល្លារហើយខ្ញុំបានទទួលប្រាក់ចំណេញគឺ4,000ដុល្លារក្នុងរយៈពេល5ឆ្នាំវាតិចតួចប៉ុន្តែដូចលុយនេះពេលដែលខ្ញុំដកចេញ4,000ដុល្លារដែលខ្ញុំចំណេញពេលខ្ញុំដកចេញខ្ញុំអត់ត្រូវបង់ពន្ធទៀតទេខ្ញុំសូមបន្តអធិប្បាយពីរឿងហេតុអ្វីបានជាលោក William Roth នឹងបង្កើតករណីនឹងឡើងគឺដើម្បីអ្វីគាត់បង្កើតឡើងហ្នឹងគឺដើម្បីឲ្យអ្នកដែលបានចូលនិវត្តន៍ហ្នឹងមិនត្រូវខ្វល់ខ្វាយនៅប្រាក់ដែលគេដាក់ចូលហើយអាប្រាក់ចំណេញហ្នឹងគឺមិនត្រូវបង់ពន្ធពីព្រោះភាគច្រើនករណីចូលនិវត្តន៍ទាំងអស់ដល់ពេលយើងដាក់ចូលវិនិយោគគឺដាក់ចូលវិនិយោគនៅលុយដែលយើងមិនទាន់បង់ពន្ធហើយដល់ពេលប្រាក់ចំណេញទាំងប៉ុន្មានដែលនៅក្នុងករណីចូលនិវត្តន៍ហ្នឹងវាកើនឡើងដល់ពេលយើងដកចេញយើងត្រូវបង់ពន្ធម្ដងទៀតហើយលោកវិលៀមហ្នឹងមានគំនិតផ្ដួចផ្ដើមនេះគឺមានជាគុណសម្បត្តិផ្ដល់ទៅឲ្យអ្នកចូលអ្នកត្រៀមខ្លួនដើម្បីចូលនិវត្តន៍ដើម្បីរកប្រាក់ចំណូលបន្ថែមបង្កើតជាករណីនេះឡើងប្រជាជនអាមេរិកទូទៅមិនមែនទាំងអស់គ្នាទេដែលអាចដាក់លុយនៅក្នុងករណីចូលនិវត្តន៍នេះបានដោយសារអ្វីគឺដោយសារថាករណីហ្នឹងវាមានប្រាក់ចំណូលកម្រិតរបស់គេឧទាហរណ៍បើសិនជាបងប្អូនទទួលប្រាក់កម្រៃលើសពីឧទាហរណ៍យើងរៀបការប្តីប្រពន្ធបើយើងរកប្រាក់ចំណូលលើសពី206,000ដុល្លារ206,000ដុល្លារឬក៏206,000ដុល្លារការដាក់6,000ដុល្លារចូលទៅក្នុងករណីវិនិយោគនេះគឺมันអាចអនុញ្ញាតបានដូចនេះខ្ញុំបានបង្ហាញនៅក្នុង website នេះអញ្ចឹងនេះគឺជា website របស់ក្រសួងពន្ធដាររបស់សហរដ្ឋអាមេរិក irs.gov បងប្អូនរស់នៅប្រទេសអាមេរិកបងប្អូនស្គាល់ហើយគឺ irs ហើយអ្នកណាក៏
ក៏ត្រូវតែស្គាល់ពីក្រសួងពន្ធដារនេះដែរព្រោះជារៀងរាល់ឆ្នាំប្រជាជនអាមេរិកត្រូវធ្វើពន្ធដើម្បី declare ដើម្បីឲ្យគេដឹងថាតើប្រាក់ចំណូលរៀងរាល់ឆ្នាំបានប៉ុន្មានបើសិនជាប្រាក់ចំណូលច្រើនហើយអត់បង់ពន្ធតិចអញ្ចឹងយើងត្រូវបង់ពន្ធបន្ថែមទៀត ແລະឥឡូវខ្ញុំសូមនិយាយពីតើហេតុអ្វីបានជាមានប្រាក់កម្រិតបើសិនជាយើងរកប្រាក់ចំណូលបានច្រើនយើងអត់មានសិទ្ធិក្នុងការដាក់វិនិយោគ $6,000 នៅក្នុងករណីចូលនិវត្តន៍រដ្ឋនឹងបានទេអូខេរដ្ឋ IRA បើសិនជាយើងរកប្រាក់ចំណូលលើសពី $6,000 យើងមិនអាចដាក់ចូលនៅក្នុងករណីចូលវិនិយោគចូលនិវត្តន៍នេះបានទេដោយសារតែប្រាក់ចំណូលយើងវាលើសកំណត់ នៅក្នុងតារាងនេះគេប្រាប់ពីបើសិនជាយើងរៀបការប្តីប្រពន្ធហើយមានប្រាក់ចំណូលក្រោមម៉ាសែន96,000ដុល្លារយើងអាចដាក់នៅក្នុងករណីវិនិយោគចូលនិវត្តន៍នេះបានរហូតដល់6,000ដុល្លារពេញតែប្រសិនបើយើងពីអ្នកប្តីប្រពន្ធរកប្រាក់ បានលើសពីម៉ាសែន66,900ដុល្លារឬនៅក្រោមពី40,600ដុល្លារតែដាក់ចូលវិនិយោគនៅក្នុងករណីហ្នឹងគឺមានកម្រិតឧទាហរណ៍យើងមិនអាចដាក់ទាំង600,000ដុល្លារបានទេយើងអាចដាក់បានតែ400,000ឬក៏300,000ដុល្លារមកពីអ្នកប្តីពន្ធប្តីដាក់បានប្រហែលជា2,000ប្រពន្ធបានដាក់បាន3,000ដុល្លារហ្នឹងទៅតាមការគិត កណៃបោះអត្រាលួយដែលជាប្រាក់ចំណូលរបស់ពីអ្នកប្តីប្រពន្ធដែលរកបានហើយបើសិនជាពីអ្នកប្តីប្រពន្ធហ្នឹងរកបានចំនួនលើសពី26,000ដុល្លារគឺការដាក់ចូលទៅក្នុងកណៃហ្នឹងគឺអត់ដាក់បានទាំងអស់គឺបាន 0 បើន័យថាយើងអត់មានសិទ្ធិដាក់ចូលទៀតទេប៉ុន្តែដោយច្បាប់អាមេរិកគេមានអាចបំលែង ពីវិធីធ្វើច្រើន អញ្ចឹងភាគច្រើនគេអាចធ្វើតាមលក្ខណៈ backdoor Roth IRA អាហ្នឹងខ្ញុំសូមជម្រាបទៅក្នុង video ផ្សេងទៀតព្រោះអាហ្នឹងវាផ្សេងពីអា Roth IRA contribution នេះ នៅអត្រាប្រាក់ចំណូលដែលមានកម្រិតហើយបើសិនជាយើងមិនរៀបការយើងនៅលីវ បើយើងនៅលីវយើងរកប្រាក់ចំណូលក្រោម $24,000 យើងអាចដាក់នៅក្នុងករណីវិនិយោគនេះបានរហូតដល់ $6,000 ក្នុងមួយឆ្នាំមនុស្សម្នាក់អាចដាក់បាន $6,000 ប៉ុន្តែក្នុងការដាក់ $6,000 នៅក្នុងករណីហ្នឹងយើងត្រូវតែរកចំណូលបើមិនយើងអត់មានប្រាក់ចំណូលទេមិនអាចបាក់ដាក់បានទេតែមានប្រាក់ចំណូលបានអាចដាក់បានបើមិនជាយើងធ្វើការ យើងអាចដាក់បានរហូតដល់ $6,000 នៅពេលដែលប្រាក់ចំណូលយើងនៅក្រោមម៉ាសែន $24,000 ហើយបើយើងនៅលីវហ្នឹងហើយយើងរកប្រាក់ចំណូលបានលើសពី ម៉ាសែន $24,000 ប៉ុន្តែនៅក្រោមម៉ាសែន $39,000 ការដាក់បញ្ចូលលុយនៅក្នុងការវិនិយោគហ្នឹងគឺមិនអាចទៅដល់រហូតដល់ $6,000 បានទេគឺអាចនឹងកាត់នៅប្រហែលជា3,000ដុល្លារ ហើយបើសិនជាយើងនៅលីវហើយយើងរកប្រាក់ចំណូលបានលើសពី39,000ដុល្លារក្នុងមួយឆ្នាំអញ្ចឹងយើងអាចដាក់បានគឺ 0 អត់មានសិទ្ធិដាក់ហ្មងអូខេអត់មានសិទ្ធិដាក់លុយនៅក្នុងការវិនិយោគនឹងបានទេហើយដើម្បីបានជានាងខ្ញុំពន្យល់អំពីករណីចូលនិវត្តន៍ហ្នឹងព្រោះខ្ញុំចង់ឲ្យបងប្អូនខ្មែរទាំងអស់គ្នា ដឹងពីរបៀបវិនិយោគរបស់សហរដ្ឋអាមេរិកដែលគេធ្វើភាគច្រើនហើយយើងធ្វើការយើងដឹងហើយប៉ុន្តែអ្នកខ្លះដែលគាត់អត់មានអត់ដូចថាអត់មានការងារធ្វើមួយរដ្ឋមួយអីចឹងទៅគាត់ប្រហែលជាអត់ដឹងអំពីកម្មវិធីវិនិយោគរបស់រដ្ឋសហរដ្ឋអាមេរិកដែលគេផ្ដល់ឲ្យទៅដល់យើងដែលអាចទទួលបាន ហើយភាគច្រើនបើសិនជាយើងរកប្រាក់ចំណូលបានតា30,000ឬក៏50,000ក្នុងមួយឆ្នាំយើងអាចមានសិទ្ធិដាក់ទាំងស្រុងគឺ$6,000ទៅក្នុងការវិនិយោគក្នុងករណីនេះបានហើយចឹងទៅដល់ពេលយើងចំណេញមិនបានមកយើងមិនចាំបាច់បង់ពន្ធទៀតទេ
hay đôi khi ban chấp riêng chẳng khi nào khi ban vinh yếu nơi khi nông tài cái này nắng nơi khi nào miền account chỉ trả ăn tiệt miền fan chỉ trả ăn tiệt phù dương ai miền sứt bản miền sứt ấy dương ai chơi rơ fan nắng group tập hệ tập tám ở nhà ban để cái bài nắng á group phone để cái bài đã cái này nắng ủa thôi dương ai chơi tam Vanguard những nhóm prao Vanguard regarding dương chơi được nông One Finance or Fidelity or Schwab or E-Trade Bank of America miền khu cầm hồn ai chẳng tới dương ai chơi được bàn những nhóm chơi được chơi cả cầm hồn Vanguard nắng đại sa những nhóm ai chơi được cả vì lôi bọc nhóm năng từ lời ấy là đôi chia nước nó ủi từ họ này sắp VTIVX năng cứ chia retirement account đại nước nhóm khả năng chấp đam cho nị vót nước nam pipon size pram dương ai chơi nam năng rồi có chơi nam pipon size pram rồi có pipon học size pram năng từ tam đại dương gặp nát thai dùm mán dương chọn đọ lùi năng chảnh hay côn sập bát mà giáng tiết đai kẻ này cho nị vót Roth IRA nó đào ao nó cứ dương ai đọ lui đại dương đại châu nó á lui đại dương bằng phun hơi hay dương đại châu nó đọ vinh ban và sân dương đại châu không nâng bàn là giả phê pram chân nam ưu tư ho niên khi nhóm chấm niên khi nhóm ai đọ lui à đại đại niên khi nhóm đại châu nâng bàn vận tải à prạ chấm đánh đại niên khi nhóm đại châu nâng niên khi nhóm mình ai đọ bán này à buôn pon đờ lá này đại xa ấy đại xa niên khi nhóm thử tại group ở dụ sân group ở dụ cho nị vót cứ nâng không nâng kẻ này à Roth IRA nâng cái này cho nên vẫn nên khi nhóm thở tại miền này chú dạng hỏi nè cứ 24 là lợi dương bạn vậy bây giờ vậy tha học sập nam là bên này nên khi nhóm cùng rốt ở dụ học sập nam nên khi nhóm ai đọt lưới đại chậm này nắng cứ buôn pon để la lợi nó việc buôn pon chẳng nông dạ p sam sập nam tiền nắng à lưới buôn pon nó với ai khai là chưa mà mơn pi mơn phải mơn này chẳng á nè chẳng khi nhóm ai đọt nắng bán đó mình tự bằng buôn tế hai ở thở bóng penalty ok the penalty bà kê nó cứ 10% cứ đọc phía rồi bà dân thì dựa đọa chênh môn nâng ở dụ học sập chân nàm môn nâng ở dụ ha sầm bốn gà la lùi đại dương chấm đánh nâng á bần tái dương ai đọa lùi lùi dương đạ châu nâng bán nâng bê đại dương đạ bán cầm rô pram chân nàm phía chân bóng ôn xa rõ đàm rết gót thua ấy gót còn đã lôi năng là hốt tại đó còn là dụ học sập nam hay còn cho lôi năng tránh rồi quạt ai bắt đo tại ai con quạt đó mình thử bằng phốn này con quạt tại tua ba nó đôi kê mở đỏ trắng à thử bằng phốn tiết đấy của ấy của mai ở bằng phốn hài hài ưu tiên học nhom trắng nhom ưu tiên học nhom thử chạy kê ai con nhân tới nhưng chắc là lôi đại đến nhom đại châu nồng nắng nhom chạy kê ai con nhưng mà thử bằng phốn tiết đấy thuộc hiện chớn xa rồi mà đấy ấy cái đó ấy tăng té tăng lôi tăng phẩm má là pe dương à toàn bằng phun té là pe đã côn từ tua bán côn đang thử bằng phun tiệt được chưa nhé à kẻ này nó về miền bắc giáo anh chẳng khi em xong thì dây bàn to được tiết âm pí ta dương thử ba kẻ này ta đặc biệt nè xong bóp ôn cho được không account Vanguard Vanguard nó cứ vanguard.com vanguard.com được nhóm check lại nền chứng xong ai bóng ôn cho tầm ớ đạm bây dương riêng tầng ọc nế ta ca viên dụng nắng dương thơ đặc biệt mạch hai nơi bệ đại dương tự tù bàn nơi ca viên dụng nắng hai dương ai bật to nơi ca sẵn xong lôi đậm bay vinh dục bật thaym tiệt chỉ riêng rồi cho nàm bom ồn ai đã nâng khăn ông cạnh này nâng bàn và mỗi quán đà la chỉ riêng rồi cho nàm bà dân chỉ bom ồn miền bật đầy bà phôn chấn chấn ở bà phốt đạp bà mỗi quán bật đầy đạp bà mỗi quán bì nạp đầy phốn khăn ông mà cho nàm ai đã mà mở ơn bì quán đà la hay lôi mở ơn bì quán đà la nâng viêm từ tùa bàn nơi ca prạ chấm nánh nó phì pru riêng rồi khai nó phê đầy dương đ dividend pay, same thing, đại dương từ tua bàn.
hay đối nơ trong ni chăng nieng khnyom đạ tha ba sân chi nieng khnyom tụ ban a dividend pay nung som reinvest lang veng nyom mot jo luy nung chăng eh ai tư vinijok bật to tiệt ưu tư hoa khnyom tụ ban $50 anh chăng ai vinijok bật to tiệt $50 chi rieng ro khai nieng khnyom đạ $500 chỉ riêng rồi khai, chẳng $500 không mà khai, đập pi khai cứ $600 mà chăn nám nên khi em đã $600 cứ cùng rút nâng cá cầm rớt bắc kê ở đạn và dân chia dương biên prạ chấm nấu cho ra lương pi cầm rớt này cá đã được nhóm bàn riêng rộp thì môn màu chẳng và bà prạ chấm nấu lương pi pi sáng $600 nhưng mà ai đã bàn tiệt tệ vì chúng ta bong phôn phải tờ mơ tha prạ chấm nấu dương miên phẩm man hai ta dương ảnh đạo bàn được gọn nhóm dây chọn đai bật tay nhóm chọn ai tập ọc ní bàn đăng tha ca bị nị dục nâng vì chia cả ta sầm khăn sầm rạp dương bằng cá nữ prạ chấm nấu bê đầy dương châu nị vọt hai mà giảng kết vật sân chụp bong phôn chạm tới dương miền lui nâng hai xe dương ai prapra từ khnông cả tinh tê dương ai prapra từ khnông cả bong nư medical expense rồi có cả alcohol từ riên so lui từ ở nâng cứ ai prapra chi lệ cả nặng bàn nhưng sum alcohol đã bóc ổn bàn cho nâng khnông channel rồi bóc niềng nhóm sum like subscribe hay nâng share ជួយផ្សាយនៅ channel របស់នាងខ្ញុំផងជម្រាបលាសុខសប្បាយទាំងអស់គ្នា